ఈరోజు బంగాళదుంపలను ఎలా బాయిల్ చేసుకోవాలో చూద్దాం. వాటర్ లేకుండా ఎలా బాయిల్ చేయొచ్చు అనేది ఓవెన్లో మీకు చూపిస్తాను. బంగాళదుంపలు బాగా కడుక్కొని మైక్రోవేవ్ సేవ్ బౌల్లో వేసుకుని మైక్రోవేవ్లో పెట్టుకోవాలి. మైక్రోవేవ్ 900 వాట్స్ 5 నుంచి 8 మినిట్స్ టైం అయితే మనం పెట్టుకోవచ్చు. నేను 6 మినిట్స్ టైం అయితే పెట్టాను. 6 మినిట్స్ టైం అయితే అయిపోయిందండి. ఇప్పుడు బయటికి తీసుకుని కొంచెం చల్లారిన తర్వాత మనం తొక్క తీసుకుని ముక్కల కింద కట్ చేసుకుని మన కర్రీ వండుకోవచ్చు. చూసారు కదండి, మైక్రోవేవ్లో బంగాళదుంపలు ఈజీగా ఎలా బాయిల్ చేసుకోవచ్చు అనేది చూపించాను. మరిన్ని మైక్రోవేవ్ వీడియోస్ గురించి ఈ వీడియోని లైక్ చేసి మా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై ఫర్ నౌ.